بسم الله الرحمن الرحيم. يا بني إنها إن تك مثقال حبة من خردل فتكن في صخرة أو في السماوات أو في الأرض يأت بها الله، إن الله لطيف خبير. يا بني أقم الصلاة وأمر بالمعروف وانه عن المنكر، وانه عن المنكر واصبر على ما أصابك، إن ذلك من عزم الأمور. ولا تصعر خدك للناس ولا تمش في الأرض مرحا، إن الله لا يحب كل مختال فخور. واقصد في مشيك واغضض من صوتك، إن أنكر الأصوات لصوت الحمير. صدق الله العظيم. بسم الله الرحمن الرحيم. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަރިހުގަ ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ ލޭފަވަތި ވަޒީރުންނާ ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެންބަރުން، އަދި މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ އާނަންދަ ޢިއްޒަތްތެރިންނާ ފައިނުގަ ލޮބުވެތި ރައްޔިތު އަޚުންނާ އުޚްތުން، އިސްލާމް ދީނުގެ އެންމެ ރިވެތި ސަލާމުން ސަލާމް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ކުރިއަށް މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ޙާލު ގާތުން ބައްލަވާލެއްވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ޒިޔާރަތްޕުޅުގެ ތެރެއިން، ޚާއްޞަކޮށް ރ. އަތޮޅަށް ކުރައްވާ ދަތުރުފުޅުގަ ފައިނުގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ އިންތިޒާމް ކުރެވުނު ރަސްމީ ޖަލްސާ. އެހެންކަމުން، މިރަށަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްދެއްވީތީ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް ފައިނުގެ ލޮބުވެތި ރައްޔިތުންގެ ނަންފުޅުގަ ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. އަދި ރައީސްގެ އަރިހުގަ ވަޑައިގެން ދެއްވި ވަފްދުގެ އެންމެހާ ބޭފުޅުން ވެސް ހިތުގެ އެންމެ އުމުގުން އުފެދިފައިވާ އިޚްލާޞްތެރި ޝުޢޫރުތަކުން ފައިނުގެ މި ހިތްގައިމު މާހައުލުން އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އާދެ، މިއަދަކީ ފައިނުގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށްވެސް އުފާވެރި ދުވަހެއް. އަދި އެހާމެ ގިނަ ޝުޢޫރުތަކެއް އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ހިނގާ ދުވަހެއް. ބޭންކް އޮފް މޯލްޑިވްސް އިން ފައިނުގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ކައުންސިލާ ހަވާލުކުރުމާ، ރަސްމީކޮށް ފެނާ ނަރުދަމާގެ ހިދުމަތް ފެށިގެން ދިއުމަކީ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށްވެސް ބޮޑު އުފަލެއްކަމުގަ ދަންނަވާލަން. އަދި ވަކިން ހާއްސަކޮށް، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންގެ ރަށަށް ވަޑައިގެންދެއްވީތީ، އަޅުގަނޑުމެން މިތިބީ ނުހަނު އުފަލުން. އެހެންކަމުން، މި ފުރުސަތުގަ ރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ހިތުގެ އެންމެ ފުންމިނުން އަދިވެސް އެއްފަހަރު ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާއަށް ޝުކުރާ މަރުހަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުގެ ބަރަކާތުން މި އުފާވެރި ޖަލްސާ ފައްޓައިދިނީ ފައިނު ސްކޫލް ގްރޭޑް 8ގެ ދަރިވަރު ޙަސްނާ ބިންތު އިސްމާޢީލް ޞިޔާމް. އަދި މި އުފާވެރި ފަޚުރުވެރި ޖަލްސާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ހުށަހަޅާ މިދެނީ އަޅުގަނޑު ފައިނު ސްކޫލްގެ ޑެޕިއުޓީ ކެޕްޓަން ޒިހާން ރަޝީދު. އާދެ، ޖަލްސާގަ ދެން އޮންނާނީ މިރަށުގެ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި ނުހަނު އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މާޅޮސްމަޑުލު އުތުރުބުރީ ފައިނު ކައުންސިލްގެ އިއްޒަތްތެރި ރައީސް އަލްފާޟިލް އަޙްމަދު ރިޝްފާންގެ އަރިހުން. އަލްފާޟިލް އަޙްމަދު ރިޝްފާން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޙާޟިރު ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ފައިނުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާބާދީއަކަށް ރަށުގެ ކުޑަބޮޑުމިނަކަށް ތަފާތު ކުރުމެއްނެތި އެއްހަމައެއްގަ ތަރައްގީގެ މަޝްރޫޢުތައް ހިންގަވާނެކަމުގެ އުފާވެރި ޚަބަރާއެކު ވަޑައިގެންނެވި ދިވެހި ރައްޔިތުންގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ފައިނު ރައްޔިތުންގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. މަރުޙަބާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނުގެ ރިޔާސަތުގަ މި ވޭތުވެދިޔަ ދުވަސްތަކުގަ މާތްވެގެންވާ އިސްލާމް ދީނާ މި ޤައުމުގެ ޤައުމިއްޔަތު ބިނާކުރުމަށާއި، އުފާވެރި ދިރިއުޅުމެއް ރައްޔިތުންނަށް ހޯއްދަވާ ދެއްވުމަށް ތި ކުރައްވާ މަސައްކަތަކީ ތައުރީފު ހައްގު އަދި ރައްޔިތުން ވެސް ޝުކުރުވެރިކަމާއެކު އެކަން ބަލައިގަންނަ ކަމެއްކަމުގަ މި ފުރުސަތުގަ ދަންނަވަން. ފައިނު ފަދަ އާބާދީ މަދު ރަށަކަށް މަނިކުފާނު ޒިޔާރަތް ކުރައްވާ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމުން ޔަގީންވެގެންދަނީ، މަނިކުފާނަކީ ރައްޔިތުންގެ ފަރާތުން ވަޑައިގެން، ރައްޔިތުންގެ ފަޅީގަ ހުންނަވައިގެން، ރައްޔިތުންގެ ވެރިކަމެއް ކޮށްދެއްވާ ރައްޔިތުންގެ ރައީސްކަން. ޝުކުރިއްޔާ ރައްޔިތުންގެ ރައީސް. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، އަޅުގަނޑު ފައިނު ކައުންސިލްގެ ރައީސް ކަމުގަ ފަސްވަނަޔަށް ވީ ދުވަހު ފައިނު ރައްޔިތުންގެ ގާތަށް މަނިކުފާނު ވަޑައިގެން، އެ ރައްޔިތުންގެ ފަރާތުން ވާހަކަފުޅު ދެއްކުމަށް އަޅުގަނޑަށް މިއަދު ލިބިފައިވާ ފުރުސަތަކީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑު މިއަދު އިއްޒަތްތެރި ރައީސްގެ އަރިހުން އެދޭ ދެތިން ކަމެއްގެ ވާހަކަ ދަންނަވަން. ފައިނުގެ އެއާޕޯޓަކީ ޚުދު މަނިކުފާނުގެ ވެސް ވައުދުފުޅެއް. އަދި މި ރަށުގެ ރައްޔިތުންގެ ވެސް ވަރަށް ބޮޑު އެދުމެއް. އަދި އެކަމަކީ މި ސަރަހައްދުގެ ޓުއަރިޒަމް ތަރައްގީވަމުންދާ ގޮތުން ވެސް މި ސަރަހައްދަށް ނުހަނު ބޭނުންތެރި ކަމެއްކަމުގަ ދެކެން. ރަށުން މިހާރަށް ވުރެ ރަނގަޅު ސިއްހީ ފަރުވާ ލިބޭނެ ގޮތް ހަމަޖެހިގެން ދިއުމަކީ ވެސް މިއަދު ފައިނު ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް. އެހެންކަމުން މިހާރު ހުރި ސިއްހީ މަރުކަޒުގެ ޖާގަ އިތުރުކޮށް، އިތުރު ޑޮކްޓަރުންނާއެކު ހިދުމަތް ފުޅާވެގެން ދިއުމަކީ ފައިނުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއްކަމުގަ ވެސް އަޅުގަނޑު ދަންނަވަން. މިރަށުގެ ބަނދަރަކީ ރަށުގެ ރައްޔިތުންގެ އިތުރުން ގިނަ ބަޔަކު އަބަދުވެސް ބޭނުން ކުރަމުންދާ ބަނދަރެއް. އެހެންކަމުން ބަނދަރުގެ ޖާގަ ބޮޑުކޮށް ނެރާއި ބަނދަރުގެ ރައްކާތެރިކަން އިތުރު ކުރުމަކީ ރައްޔިތުން މިއަދު މަނިކުފާނުގެ އަރިހުން އެދޭ ވަރަށް ބޮޑު އެދުމެއްކަމުގަ ދަންނަވަން. އާބާދީގެ ނިސްބަތުން ފައިނަކީ މިހާރުވެސް ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ގިނަ ކަންތައްތަކެއް ފުރިހަމަވެފައިވާ ރަށެއް. އަދި މިއަދު އިފްތިތާހު ކުރެވުނު ފެނާ ނަރުދަމާގެ ހިދުމަތުގެ އިތުރުން ބިންގާ އެޅިގެން ދާ އާ ކައުންސިލް އިދާރާޔާ އިމާރާތް ކުރުމަށް ހަވާލު ކުރެވުނު އޭޓީއެމްގެ ހިދުމަތާއެކު އިތުރު ތަރައްގީ ރަށަށް ގެނުވާނެކަން ޔަގީން. އެހެންކަމުން ފައިނު ރައްޔިތުންނާމެދު ތިޔަ ދެއްވާ ސަމާލުކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާއި ސަރުކާރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، މިރަށަށް މިއަދު މަނިކުފާނު ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ކަމީ އެއްވެސް ތަފާތު ކުރުމެއް ނެތި ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ހާލު މަނިކުފާނު އަމިއްލަފުޅަށް ބައްލަވާ، އަޑު އައްސަވާ އެ ރައްޔިތުން ބޭނުންވާ ކަންކަން ފުއްދަވާ ދެއްވާނެ ކަމުގެ އަލިގަދަ ހެއްކެއް. ވަކިން ހާއްސަކޮށް، ވެރިކަމުގެ ދެވަނަ އަހަރުގެ ތެރޭގަ ފައިނަށްދުރުވެ އަޅުގަނޑުމެންގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، މިރަށުގެ ތަރައްގީއަށް ތިޔަ ދެއްވި އިތުބާރާ ޔަޤީންކަމަކީ އަޅުގަނޑުމެން ނުހަނު ފަހުރުވެރިވާ ކަމެއް. އެކަމަށްޓަކާ މަނިކުފާނަށް އަޅުގަނޑުމެން ރައްޔިތުންގެ ހިތުގަ މިވާ ހިފެހެއްޓުމެއްނެތް ޝުކުރާއި ލޯބި ބަރުތީލަކުރުން. ހަމަ މިނޭވާގަ މިދަތުރުފުޅުގަ މަނިކުފާނުގެ އަރިހުން ބައިވެރިވެ ވަޑައިގަންނަވާ ދައުލަތުގެ ވަޒީރުންނާ، މަޖިލިސް މެމްބަރުންނާއި އަދި ޖަލްސާގެ ބައިވެރިވާ އެންމެހާ ބޭފުޅުންނަށް ފައިނުގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ރައީސްގެ މި ދަތުރުފުޅަށް މުޅި ރަށް ޒީނަތްތެރި ކޮށްދެއްވާ މިހާ ފުރިހަމަ ކޮށްދެއްވި ކަމަށްޓަކާ ކައުންސިލް ޓީމަށާއި، މުއައްސަސާތަކާ ފައިނުގެ ލޮބުވެތި ރައްޔިތުންނާއި އެންމެހާ ފަރާތްތަކަށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އެދެނީ މަނިކުފާނު ތި ކުރައްވާ މިންނެތް މަސައްކަތްޕުޅުގަ މާތް ﷲ ބަރަކާތް ލައްވާ ރަޙްމަތް ލެއްވުން. އަޅުގަނޑުގެ ދުޢާއަކީ މި ރަށަށް މި ޤައުމަށް އަދަށްވުރެ ފެހި މާދަމާއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. އާދެ، މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ފައިނުގަ ބެހެއްޓުމަށް ހަމަޖެހިފައިވާ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ފައިނު ކައުންސިލް އިދާރާ މެދުވެރިކޮށް ކުރުމަށްޓަކާ ބޭންކް އޮފް މޯލްޑިވްސްއާ ފައިނު ކައުންސިލްއާ ދެމެދު ވެވޭ އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ އުފާވެރި ވަގުތުކޮޅު. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ ފައިނު ކައުންސިލްގެ އިއްޒަތްތެރި ރައީސް އަލްފާޟިލް އަޙްމަދު ރިޝްފާން އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ ޑިރެކްޓަރ އޮފް ރީޓެއިލް އެންޑް އެސްއެމްއީ ބޭންކިން ބަދުރުއްދީން ޙަސަންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ ޑިރެކްޓަރ އޮފް ރީޓެއިލް އެންޑް އެސްއެމްއީ ބޭންކިން ބަދުރުއްދީން ޙަސަން. ޖަލްސާގެ އެންމެހާ ހާޒިރީން، ދެން މިއޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ ހާއްސަ ނަންބަރު. އާދެ، މިރަށުގަ ގާއިމްކުރެވިފައިވާ ފެނާ ނަރުދަމާ ނިޒާމުގެ ހިދުމަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުމަށް ފައިނުގެ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓާ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. އަޅުގަނޑު ނުހަނު އަދަބު އިޙްތިރާމާއެކު މި ދަންނަވާލަނީ، މި ގައުމުގެ ހުންގާނުގަ ހިއްޕަވައިގެން ހުންނެވި ކުޅަދާނަ މާލިމީ، ދިވެހި ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓާ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓާ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފައިނު ކައުންސިލްގެ ރައީސާ، ކައުންސިލަރުން، ޑަބްލިއުޑީސީ، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ ޚިދްމަތްތެރި އިސް ރަށްވެހިން، ސްކޫލް ދަރިވަރުން، ބެލެނިވެރިން، އަދި ރަށުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އަޅުގަނޑާއެކީ ވަޑައިގެންނެވި އެންމެހާ ވަޒީރުންނާ، އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުންނާ، ކުންފުނިތަކުގެ ވެރިން، މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑަށް މިރަށަށް މިއަދު އާދެވުމުން ތިބޭފުޅުން ކިޔުއްވި ވަރަށް ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، މިރަށުގެ ރައްޔިތުން އެ ދެކެމުންދާ ހުވަފެނެއް އަދި ކުރަމުންދާ އުއްމީދުތަކެއް އެބަހުރި. ރަށުގެ ތަރައްގީއަށްޓަކާ ވަރަށް މުހިއްމު ކަންކަން އެބަހުރި. މިގޮތުން ބަލާއިރުވެސް، އަޅުގަނޑު ކެމްޕޭންގަ ވައުދުވީ މަޝްރޫއު، ތިބޭފުޅުންގެ އެންމެ މުހިއްމު މަޝްރޫއަކީ އެއާޕޯޓުގެ މަސައްކަތް. އާދެ، އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، އެ މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެން އެމްޓީސީސީއާ އެކީގަ މިއަންނަ މަހު ފެބްރުއަރީ މަހުގެ ތެރޭގަ އެގްރީމަންޓް ކުރުމަށް މިހާރު ނިންމާފަވާ ވާހަކަ. އިރާދަކުރެއްވިއްޔާ އެއަށްފަހު އަމަލީ މަސައްކަތް ވަރަށް އަވަހަށް މިރަށުގަ އެއާޕޯޓް އެޅުމަށް ފަށާނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. އެ މަސައްކަތް ކުރާއިރުގަ ދެންމެގަ އިފްތިތާހު މި ކުރެވުނު ފެނާ ނަރުދަމާގެ ބައެއް ކަންތައްތައް ކޮށްފަވާ ސަރަހައްދު، އެއާޕޯޓުގެ ސަރަހައްދަށް ދިމާވާތީ ގެންނަންޖެހޭ ބަދަލުތައް އަޅުގަނޑުމެން ގެނައުން މި މަޝްރޫއުގެ ތެރޭގަ ހިމެނިފަވޭ. މިދިޔަ ސަރުކާރުން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި އެއާޕޯޓް އެޅުމަށް ހުރަސް އެޅުމަށްޓަކާ އެއާޕޯޓަށް ސީދާ ބޭނުންވާ ސަރަހައްދުގަ މި ދެ މަޝްރޫއަށް ބޭނުންވާ، މި ދެ މަޝްރޫއު ފެނާ ނަރުދަމާ މަޝްރޫއުގެ ބައެއް ތަންތަން ހުރީ ހަދާފަ. އެހެންވީމަ، އެތަންތަން އަޅުގަނޑުމެން ރައްޔިތުންގެ އުއްމީދުތަކުގަ ކުލަޖެއްސުމަށްޓަކާ، ރައްޔިތުން އެދޭ ގޮތަށް ކަންކަން ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން އެންމެ ކުޑަ ޚަރަދެއް ކޮށްގެން ކުރެވޭނެ ގޮތަށް އެއާޕޯޓް އެޅުމަށް ބޭނުންވާ ޖާގަ، އެއަށް ބޭނުންވާ ޖާގަ ހުސްކޮށް، ފެނާ ނަރުދަމާ ނުހުއްޓި، ޚިދުމަތް ނުހުއްޓި ކުރިއަށް ގެންދެވޭ ގޮތަށް ހަމަ ތަރުތީބު ކޮށްގެން، އެތަންތަން ބަދަލު ކޮށްގެން ހަމަ ރަނގަޅަށް ވަރަށް އޮމާންކޮށް މަސައްކަތްތައް ކުރިއަށް ގެންދާނެކަން ހަމަ ތިބޭފުޅުންނަށް ޔަގީންކޮށް އަރުވަން. މި އެއާޕޯޓަކީ މި ރަށުގެ ރައްޔިތުންގެ އުއްމީދެއް. އަދި މި ދާއިރާގެ ރައްޔިތުންގެ ވެސް، މި ސަރަހައްދުގެ، މި އަތޮޅުގެ، މި ސަރަހައްދުގެ ހުރިހާ ރަށެއްގެ ރައްޔިތުންގެ ވެސް އިޤްތިޞާދީ ކުރިއެރުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ އެއާޕޯޓެއް. ވަރަށް ގިނަ ވަޒީފާތައް އޭގެ ސަބަބުން އުފެދިގެން ދާނެ. މި ސަރަހައްދަށް ގިނަ ރިސޯޓްތަކެއް އައުމަށް މަގުފަހިވެގެންދާ ކަމަކަށް މިކަން ވާނެ. ވަރަށް އުއްމީދީ ގޮތެއްގަ އަޅުގަނޑު ދެކެނީ މި އެއާޕޯޓް ވެގެން ދާނީ ހެދިގެން ދިއުމުން. މި ސަރަހައްދުގަ އަޅުގަނޑު، މި އަތޮޅުގަ އަޅުގަނޑު ވައުދުވެފަ އޮންނާނެ މި ދައުރުގެ ތެރޭގަ ގިނަ ރިސޯޓްތަކެއް ހެދުމަށް އަޅުގަނޑުމެން ފުރުސަތު ދޭނެ ކަމަށް. އެހެންވީމަ، މުޅި ޓޫރިޒަމް އިންޑަސްޓްރީއަށް އަދި މި އަތޮޅުގެ ޓޫރިޒަމްއަށް އިތުރު ކުރިއެރުންތަކެއް އައިސް، އިތުރު ފުރުސަތުތަކެއް ލިބިގެން ދާނެ ކަމަކަށް ވާނެ. އިޤްތިޞާދީ ގޮތުން ކުރެވޭ އިންވެސްޓްމަންޓަކަށް އެކަން ވާނެ. އެހެންވީމަ މި މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ވަރަށް އިސްކަން ދީގެން ކުރިއަށް ގެންދާނެކަން އަޅުގަނޑު މި ދަންނަވާލީ. އާދެ، އެއާ އެކީގަ ދެންވެސް ހަމަ މިރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަން ކުރިއަށް ގެންދާނަން. ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިހާރުވެސް ކުރެވި އަދި ކުރަމުން އެބަ ގެންދެވޭ. އޭގެ އިތުރަށް ބައެއް ކަންކަން ހަމަ މިއަދު އަޅުގަނޑު ހަމަ ދެ ކަމެއް ސިއްހީ ދާއިރާގަ ހެލްތް ސެންޓަރަށް ބޭނުންވާ ތަރައްގީގެ ކަންތައްތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ގެނެސްދޭނަން. އަދި ފުޓުބޯޅަ ދަނޑު އެޅުމަށްޓަކާ، ފުޓުބޯޅަ ދަނޑެއް މި ރަށުގަ ޤާއިމް ކުރުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަން ނިންމާފައިކަން ތިބޭފުޅުންނަށް ދަންނަވާލަން. އާދެ، ފައިނުގެ ރައްޔިތުންގެ ތަރައްގީގަ ދެންވެސް ކުރަން ހުރި ބައިވަރު މަސައްކަތެއް އެބަހުރި. ބަނދަރަށް ޖާގަ އިތުރު ކުރުމަކީ އެއާޕޯޓު ހެދިގެން ދިޔުމުން ވަރަށް މުހިއްމު ކަމަކަށް ވާނެ. މިހާރުސް ދަތި އަދި ކުރިއަށް އޮތްތާގަ ވަރަށް ބޮޑަށް ބޭނުން ހިފާނެ. މި ވިސްނުން އަޅުގަނޑުމެންގެ އެބަ ހުރި. މި ގޮތަށް ހަމަ ތިބޭފުޅުން އެދިލައްވާ ގޮތަށް ކަންކަން ކުރުމުގަ. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، މިގޮތަށް ތިބޭފުޅުން އެދިލައްވާ ކަންކަން ސަރުކާރުން ވަރަށް އިސްކަން ދީގެން މިރަށުގަ ކުރިއަށް ގެންގޮސްދޭނަމޭ، ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުން ޚިޔާލާ މަޝްވަރާ އެކީގަ ކަންކަން އަޅުގަނޑުމެން ފުރިހަމަ ކޮށްދޭނަމޭ. އިރާދަކުރެއްވިޔާ ދެން އަޅުގަނޑު މިރަށަށް އަންނަން އުއްމީދު ކުރަނީ މި އެއާޕޯޓު ހުޅުވަން އިރާދަކުރެއްވިޔާ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މަނިކުފާނުގެ ތިޔަ ޙިކުމަތްތެރި އަދި އެހާމެ ފުރިހަމަ ވާހަކަފުޅުން މަނިކުފާނުގެ ހިތްޕުޅުގަ ރާއްޖޭގެ ރައްޔިތުންނާމެދު އަދި ވަކިން ހާއްސަކޮށް މިރަށުގެ ރައްޔިތުންނާމެދު އޮތް އިޚްލާޞްތެރި ލޯބި އިތުރަށް ހާމަވެގެން ހިނގައްޖެ. އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އާދެ، އޭޓީއެމްގެ ހިދުމަތަކީ ވެސް މިރަށުގެ ލޮބުވެތި ރައްޔިތުން އެކަމަކަށް ވަރަށް ބޮޑަށް އެދިއެދި ތިބި ހިދުމަތެއް. އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓާ މުޙައްމަދު މުޢިއްޒު މިއަދު މިވަނީ މިކަން ވެސް ހަގީގަތަކަށް ހައްދަވާ ދެއްވާފަ. އާދެ، ކޮންމެ ކަމަކަށް ވެސް ނިމުން އަންނަ ފަދައިން މި އުފާވެރި ޖަލްސާ ވެސް މިވަނީ ނިމުމަކަށް އައިސްފަ. މި އުފާވެރި ޖަލްސާ ނިމިގެން ދާނީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ގައުމީ ސަލާމުން. ގައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމަށްޓަކާ އެންމެ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާ